打空腔。快活的世界，快活的世界，聽好聽的故事，會人來做伴。金寶貝還細隻後，一個送一個來救救，煩煩膩膩往哪位走？踮著緊就打空腔。小做妹寵愛，哈哈哈！哎喲！莫怪你啊，想法算細猴很好面，慢𠊎讀做很啊哦！啊！細猴很賣酒。啊，𠊎煞當無點。 哦，𠊎死不配𠊎無啊！ 啊，失禮失禮，很多罵笑罵細猴，你个細猴毋著。你該先生很無樣子吼。人係無樣子，毋過𠊎無。現在無也無樣子，很無正放心。細金細猴，也毋較緊共人會失禮。 阿叔，失禮失禮。 細金啊，講甲很講，因人能夠共你該做事人講感謝。 仰子講？ 很知你該阿叔得裝麼个無？ 𠊎知个無啊。 無若收割了後，經過等日頭炸，因人講做炸菇，炸菇，菇愛生去工廠挾，七變八米，米煮熟了後，就因人突然得食一把米飯。 好，枵細猴，很有骨个無怕相識。𠊎馬登場啊！因人食个吐粒米、吐碗飯，能係做事人流盡多汗，辛辛苦苦爭出來。因人乜感謝你兜做事人。 阿公，𠊎知啊，阿叔，很真辛苦，感謝很。 哈哈哈，油頭巴很真不夠，個人實在真乖各識數，這係機會交友，變成生活都出一途牽事情，來教導下一代出一觀念。油頭巴，很講了真有道理，𠊎聽著真歡喜，𠊎都來聊天啊。很無很自信。 阿公，很乖乖哦。 哦，無樣子，很仰出無，想出一段故事，這係真艱難，乜係無法度一過去。 聽起來若像真要緊哦。 除非若想出該段故事，阿公一心情就真艱難。 啊，係哪段故事？ 拍馬事件，該次發生在清朝光緒年間，在西螺該隻位，有廖李鄭三大姓，其中李和鄭係外甥佮阿舅親戚關係，戴在新店該隻位，在該裡做生理該位乜係喊做上新店。姓廖戴在赤崁做生理个所在喊做下新店。因為出做生理煞打毋堵好，所以正會有人講這故事，有上心頂卻無下心頂，有心臟卻無膝坎，雙方煞打毋堵好，有一日，在佳冬一大火灶，李牛溪一後生，李金草守夜，騎出歸心愛个白馬之外，來到大廟歇睏。天氣真熱，頭前去大廟，值得這請歇睏嘛。好。小姐，請你來啉茶。𠊎這嘛真渴。小姐，你來行。這个李金草守夜進入廟內底了後，白馬因為鎖路開，煞慢仔會走，毋罅走去坟頭食無錢，䀴出蝴蝶，七燒蝴蝶，在天底燒來燒去，共禾攏點點倒落去。這个時務，老牛搶落老田。嘿嘿，今年个氣候無䆀，禾總算會正有好收成。前幾年天災連連，點點有一頓無一頓，今年三頓會正毋使過罷心啊！哎喲，𠊎禾啊，𠊎禾啊，壞啊啦！啊，禾田煞定毀壞到啊乾，𠊎討仰子共𠊎爺交代？啊，今年个無辦法交出，天子所要求个收成量，阿爺一定會發神氣啊！啊，禾仰子會倒乾大片。䀴清楚，若像係馬个叫號。哦，頭前有隻白馬，等𠊎田底烏爬點，真夭壽哦！夭壽哦，又過係這隻白馬，上回就偷食𠊎禾。哦，這回毋罅偷食𠊎禾，過顛壞𠊎田个禾。這擺𠊎毋會正過忍耐囉，係毋愛走。老牛搶係好武个子弟，腳步真緊，共馬掠到廟頂个圍牆。嘿，𠊎䀴你有幾𠢕走，後背係圍牆，你討走開位，䀴𠊎這支鐮刀，𠊎毋係愛你个命，係討用刀背共你絞死爾，無得你驚嚇，你一定會過來偷食𠊎禾。白馬䀴出老牛搶徛到起來，過無退路，真正驚煞烏爬撞，撞向老牛搶。啊，危險！撞你个大戇猴，你个猴毋係馬，烏爬撞撞著𠊎。哦，真親呢，阿公，就按細猴人細隻撞著𠊎就會疾，若得大隻白馬撞著毋著過較慘。 無毋著，所以老牛搶若得白馬撞著，毋係死，就係受傷。 就按細猴，你討做該隻白馬畜。恁你愛先走等𠊎捎。 等一下，在田頂毋會正烏爬走，若係無注意，可能會傷著禾。若討走，係人去好好拚走。 好，莫烏爬走，𠊎愛過聽阿公講白馬輸拳个故事較好。 阿公過講故事。淨驚亂撞个白馬，撞向老牛搶，老牛搶為著討閃大隻白馬，無注意一轉身，堵好倒割著白馬个大腳髀。啊，白馬，白馬，𠊎老牛搶毋係挑佇討割你个大腳髀，𠊎係為著閃你，無注意，割著彼个大腳髀，怕嗎？ 哈！𠊎个拍馬，𠊎李金超个拍馬很敢騎。 真失禮，𠊎毋係挑地圖騎彼个拍馬，係彼个馬過頭青驚撞向𠊎，𠊎為著閃開一轉身無注意，黏著煞割著彼个馬个大腳髀。𠊎毋係挑地，真失禮，真失禮。 哼，講失禮，騎著𠊎拍馬就無要緊嗎？你這个山人子弟，你有麼个資格騎𠊎馬？你還知這隻馬有幾貴？ 你知彼个拍馬，不止一擺都偷食𠊎無？這擺割等壞真多無？無這兜無，𠊎三頓就一問題。 呀！等壞彼个無又過仰子？偷食彼个無又過仰子？𠊎公主个拍馬食彼个無，係彼个福氣。 你還知，無騎𠊎人做食人个生命， 彼人山做食人个命價值幾多錢？著！𠊎李金超个拍馬得你割著大腳髀，𠊎愛你賠！ 好，𠊎愛賠彼个錢，毋過愛對拍馬等壞𠊎个無，愛先敲兜買，𠊎正慢慢賠錢等。 錢𠊎無欠錢。老牛搶你騎著𠊎頭愛个拍馬，𠊎贏，你愛做3年个馬等𠊎騎。 哈？愛𠊎做馬等騎，這種要求𠊎做毋到。 那麼𠊎就愛彼个命。 彼人傷超過囉，敢講彼人攏無王法啊？ 王法？有錢就有王法。罵死你，提一兜錢搭官府，𠊎就無事。你佮𠊎講王法，愛人啊！哦！徛到該歸去死！好！ 詔安世后啊，你頭下講你都做拍馬，啊𠊎做老牛搶，恁你撞向𠊎。阿公，你今日講个故事很爆了喲！好食彼个猴頭啦！ 阿公係讀个彼人講，莫用隨便用武力，那麼後果係恬恬定想毋到。 哦，該个李金超真過分，可可勢力大欺負人，無共山羊人做人影。 以前个時代，山羊人真可憐，真接得好額人欺負。毋過嘛有好个好額人。 啊今呢？ 今較無共啊！民主个社會，法律之前人人平等。 食彼个猴頭，法律前，就係。 法律就係保護善良个人，專門處壞人，嘛包含所有好事个保障等等真多事情。等你大漢了後，就自然會知過較多法律个事情。 阿公，𠊎想這滿讀知會用無？ 會用啊，這本六法全書，你做下䀴了就會知。 哇，該間本讀䀴到幾時？萬一若有法律糾紛，讀仰子辦？ 有真多毋識錢法律諮詢專線會用啊問。 恁𠊎知啊，阿公，該老牛搶到底有得李金超个人罵死無？上徒弟聽𠊎講，肯直會知。李金超勢力大，欺負人，不啻是鬥牛場。鬥牛場一號直砍功夫，真形蛇个武術，日日得做。 現人上過分啊！𠊎無志氣割出拍馬个大腳髀，現人直惡𠊎命。 愛現个命堵好呢，今日現無死無認。 現分𠊎過頭囉，娘的！ 𠊎手啊！ 啊！𠊎手，𠊎手，現敢罵𠊎？係現分𠊎，𠊎若無出手，𠊎會得現人氣死。現有膽盡賣走！毋係𠊎無膽，係𠊎猶有事愛做，無圖插現人。若圖講理，正過來尋𠊎；若毋講理，𠊎嘛肯款無細義。請！小姐，現有要緊無？費事，叫現人這兜判斷。 也毋較緊扶𠊎起來。哦！較寬一兜，現扶緊緊都做麼个？ 現毋係喊𠊎較緊呢？ 現人實在係判斷 ，𠊎人攏係判斷，現係判斷小姐 ，𠊎會得現人氣死。 小姐莫氣，爭氣，喊老姐提現報面手，這阿叔現教，較緊扶𠊎轉來，遵命。哦哦，了解人敢共現罵到阿甘。𠊎一表面𠊎係李小姐，故肯款該修理。哼，氣死𠊎！管家，管家！來啊，來啊！管家，管家！頭家，𠊎你就無手氣呢，現喊𠊎一聲就好啊！較緊扶小姐入去抹藥，過去尋頭尾个骨術師傅共鬼醫。嘿，遵命。 哦，就這个現較寬。好啦，驚直直無相罵，愛相罵直無愛愛背，罵死人抑過愛到乾大聲，真漏氣。現講麼个？ 無啦，𠊎講現真有小姐个樣啊！ 可惡，了解人，這面手無報，𠊎李牛氣直天現上了。哇，李牛氣到仰直報面手呢？啊，拍馬！ 喂，現你隻拍馬較緊閃，無來電壞𠊎無？時間時候，較緊去丟相坑。 好，𠊎來丟相坑阿蘇蘭馬。 菩提現叫破惡天后，師傅托掌啊！ 嘿嘿嘿，師傅，𠊎知。 烏牛真皮，烏牛，𠊎得喊，現有天無？有骨个話，𠊎罵定著。老弟，𠊎做，做羶个頭，掩較緊準備，趁這滿一團亂个事務，較緊做法才好。係，老弟。 嘿，師傅啊，分毋過你娘子掩出手，𠊎頭都戇啊！ 徒弟啊，較忍耐下，師傅確確撞開到頭那，安那得戇啊！ 嘿嘿嘿，師傅啊，𠊎就恁想到，閣切切細細到𠊎都無忒啊！ 較忍耐，就按細後燒落啊，爬起來坐馬，恩自家做起來。 嘿嘿嘿，著著著，無毋著。做羶！ 做羶啦！ 牛牛做羶！一手。又閣係彼人世界，獨閣來做詔安細猴。無毋著，大家出手，牛牛等出招，一手。風將，大班，火牛哥。好。細金細猴，輸贏出招，真金毋驚火。 細猴金寶貝，啊！光天太陽照，啊！ 𠊎也愛過來做猴。後一集，又有麼个心事事情發生呢？請閣收聽劉文火古台戲《細猴金寶貝》現集个知。 大家好，𠊎卡秀才。上集个尾菜，尾上開花，下下結子，大人細子惡食脫死。答案在地頭，毋知你有搖著無？今日閣得大家搖一个尾菜，紅布包白布，一齊食一齊吐，等搖一件恩人真惡食个物件。恩人下一集正閣講，感謝勞力。 以前个細子毋驚食苦，哈，哈哈。以前个細子頭前係大路，哈，哈哈。以前个細子攏使打鼓，哈，哈哈。這係恩人正經个功夫，哈。進一步閣退一步，𠊎有自家个故事。進一步閣退一步，兩隻腳行千里路。以前个細子毋驚食苦。